హలో హాయ్. స్నో స్టామ్ ఎలా పడుతుందో ఏంటో చూపించాను కదా, ఎవరైనా మిస్ అయ్యంటే నా ప్రీవియస్ వీడియో చెక్ చేయండి. ఇవాళ వీడియోలో స్నో ఎలా క్లీన్ చేస్తాము, తర్వాత డ్రైవ్ చేసుకుంటూ బయటకు వెళ్దాం, వేరే స్ట్రీట్స్లో ఎలా ఉంది, వేరే హౌసెస్, తర్వాత హైవే ఎక్కుదాం. హైవేస్ని ఇక్కడ ఫ్రీవే అంటారు యూఎస్లో. ఇవాళ మండే, Jan 26th. కొంచెం బయట క్లియర్ అయింది, క్లౌడ్స్ అన్నీ వెళ్ళి సన్ వచ్చాడు, సూర్యుడు వచ్చాడు. సూర్యుడు వచ్చిన ఏం లాభం, అంతా మైనస్లోనే ఉంటుంది. ఈవెన్ జీరో కూడా టచ్ అవ్వట్లేదు, అన్నీ మైనసే. వింటర్ సీజన్ కాబట్టి సూర్యుడు ఆడుకుని వెళ్ళిపోతూ ఉంటున్నాడు. స్నో స్టామ్ అప్పుడే ఒకసారి క్లీన్ చేయించాము ఈ డ్రైవే ఇదంతా. అయినా సరే మళ్ళీ తర్వాత ఐస్ రెయిన్ పడింది కాబట్టి చాలా ఫుల్గా అయిపోయింది. ఇదంతా రాయిలా అయిపోయింది, చాలా గట్టిగా ఈసీ. ఇదంతా ఒక 40-50% క్లీన్ చేసాము. ఎలా క్లీన్ చేస్తున్నామంటే, మనకి పొలంలో గట్లు వేస్తాం కదా, పారంటారు కదా, కొద్ది కొద్దిగా తవ్వుతాం కదా, అలాంటిదే ఇక్కడ షవల్ అంటారు. ఇదిగో ఇలాగా ఒకళ్ళేమో దాని ఐస్ మొత్తం బ్రేక్ చేయడము, రాయిలా అయిపోయింది కదా, గట్టిగా పీసెస్ కింద బ్రేక్ చేస్తే ఒకళ్ళు అవన్నీ తీసి పక్కన వేస్తున్నాం. అవి ఎంత గట్టిగా అయిపోయినాయి అంటే వాటితో కొట్టినా ఎరగట్లేదు. అలాగా అవన్నీ పక్కన ఒక వెహికల్ చేసాము, డ్రైవే అంతా కామన్ మెయిన్ కార్ వెళ్ళడానికి. అవి నేలకేసి కొట్టినా సరే పగలట్లేదు, అంత గట్టిగా అయిపోయినాయి. ఒక 80% వరకు క్లీన్ చేసాము, ఇంకా మిగిలి ఉంది, స్లోగా చేస్తున్నాము. ఈ కమ్యూనిటీ రోడ్స్ అన్నీ గవర్నమెంట్ క్లీన్ చేసింది. స్నో మూవింగ్ వెహికల్స్ ఉంటాయి, అవి స్లైడ్ చేసుకుంటూ వెళ్ళిపోతాయి. స్లైడ్ చేసుకుంటూ వెళ్ళి ఒక దగ్గర డంప్ చేస్తాయి. ఇంకో చివర ఇక్కడ పెట్టేసింది స్నో అంతా. ఫస్ట్ హైవేస్, తర్వాత మెయిన్ రోడ్స్, తర్వాత ఇలా కమ్యూనిటీ రోడ్స్. ఇది ప్రయారిటీ, ఇలా గవర్నమెంట్ చేస్తుంది. ఇంకా ఎవరింటి ముందు వాళ్ళే చేసుకుంటారు. ఇవే స్నో క్లియరింగ్ వెహికల్స్. వీటిలో చిన్న నుంచి పెద్ద దాకా అన్ని చేసి ఉంటాయి. ర్యాంప్ క్లీన్ చేసి కార్ దగ్గరికి వచ్చాను. కారు ఒక అరగంట నుంచి ఇంజిన్ అంతా ఆన్ చేసి పెట్టి పైన స్నో అంతా క్లీన్ చేస్తే గ్లాస్ మీద ఇంకే ఐస్ ఉంది. ఇప్పుడు నేను చేస్తున్న స్క్రేపింగ్ అంటారు దాన్ని. స్క్రేపింగ్ అంటే ఏం లేదు, గీకడమే. అది ఆ టూల్ ఉంది కదా, దాంతోనే చేయాలి. దాంతో చేస్తే ఏమవుతుందంటే గీతలు పడదు గ్లాస్ మీద, ఓన్లీ పైన ఐస్ అంతా వచ్చేస్తుంది కానీ గీతలు పడదు. ఇది ఫ్రంట్ బ్యాక్ చుట్టూరు గ్లాసెస్ ఇవన్నీ చేశాను. మాకు ఈ ర్యాంప్ ఒకటి కార్లు క్లీన్ చేయడానికి దగ్గర 2:30 నుంచి 3 గంటలు పట్టింది, 2.5 hours. ఎందుకురా ఎంతసేపు పట్టింది అంటే, బయటేమో -4 ఉంది కదా, -4లో గాలి వేస్తుంది కొద్దిగా. ఈ గాలిలో ఈ స్నో క్లీన్ చేస్తుంటే ఏమవుతుందంటే వెంటనే మన లిప్స్, మన థ్రోట్ డ్రై అయిపోతుంది బాగా. అందుకని మేము మళ్ళీ వెనక్కి వెళ్ళి కాసేపు వాటర్ తాగి బ్రేక్స్ తీసుకొని మళ్ళీ ఒక 10 minutes వర్క్ చేసేటప్పటికి మళ్ళీ డ్రై అయిపోతుంది సేమ్. ఇలా మేము మొత్తం క్లీన్ చేసే టైంలో ఒక 4 to 5 బ్రేక్స్ తీసుకున్నాము. బ్రేక్స్ తీసుకుని వాటర్ తాగి అప్పుడు ఇవంతా చేసాము. 2 కార్లు అన్నీ క్లీన్ చేసి, గ్లాసెస్ అంతా, ఎగ్జాస్ట్ అన్నీ క్లీన్ చేసి పెట్టాము. మనం డ్రెస్ ఏమో పెద్ద జాకెట్, క్యాప్ ఇవన్నీ వేసుకున్నాం కదా. ఇది ర్యాంప్ కొంచెం స్లైడ్గా ఉంటుంది, షూ కూడా బరువుగా ఉన్నది, స్లిప్ రెసిస్టెంట్ షూ వేసాను. ఇంత బరువులో వర్క్ చేస్తుంటే ఒక పక్కన చెమట పడుతుంది, అలా అని చెప్పి కొంచెం క్యాప్ తీద్దామంటే చలేస్తుంది. ఇలాగే మొత్తం అంతా కంప్లీట్ చేసాము, ఎలాగైనా పర్లేదని చెప్పి. ఎందుకంటే కొంచెం సన్ వచ్చింది కదా, ఇదే కరెక్ట్ టైం చేసేసుకోవడానికి. మొత్తం అంతా 2 కార్లు, ర్యాంప్ ఒకటి క్లియర్ చేసాము. అది ఆఫ్టర్ క్లీనింగ్. ఇదే నేను చెప్పిన బ్రష్ అండ్ స్క్రాపర్. పక్కన టైల్స్ దగ్గర కూడా స్నో ఎక్కువైపోతే టైల్స్ దగ్గర కొంచెం అలా అటు ఇటు క్లీన్ చేసాము. తర్వాత బయట తీయాలి కదా, మొత్తం 4 టైల్స్ దగ్గర కింద గ్లాసెస్ అన్ని క్లియర్ చేసిన తర్వాత ఇంక ఫైనల్గా ర్యాంప్ ఇలా అయితే ఉంది. అలా ఉండేదాన్ని ఫైనల్గా ఎలాగైతే చేసాము, కొంచెం డ్రైవ్ చేయగలిగేటట్టు. షవల్స్ చెప్పాను కదా, ఇవి 2 షవల్స్.
ఇదంతా క్లీన్ చేసాం అనుకుంటే ఇంకా చాలా చూస్తుంది. మెయిన్ ఇవే ఉంది డోర్ దగ్గరికి, ఇంకా ఇదంతా చేయదలుచుకోలేదు. ఇప్పటికే ఇంకా చాలా టైర్డ్ అయిపోయాం, ఇంకా అందుకని వదిలేసాం. మన మూవీస్లోను ఫొటోస్లోను చూసి స్నో అని చెప్పి చాలా ఎక్సైట్ అయిపోతాం కదా, ఎప్పుడు చూడాలా అని. ఇలాంటివి చేసినప్పుడు మొత్తం ఉన్న సరదా అంతా తీరిపోద్ది. అందుకే ప్రతిదానికి ఒక లిమిట్ ఉండాలంటారు కదా. ఇప్పుడు కొంచెం స్నో పడి దాని తర్వాత మళ్ళీ అది ఎండకి కరిగిపోయి చూడడానికి బాగుంటే ఇలాగ మనం అనుకున్నట్టు ఉంటుంది. అంతేగాని ఇలా మొత్తం కొండలాగా పడిపోయి దాని తర్వాత పైన మళ్ళీ ఐస్ కరెక్ట్ దాన్ని ఎరగొట్టి బయట చల్ల ఉన్న సరదా అంతా తీరిపోతాయి. ఎక్కువ స్నో ఉన్న ప్రాబ్లమే, ఎక్కువ ఎండ వచ్చిన ఇబ్బంది, ఎక్కువ వర్షం వచ్చే ఫ్లడ్స్. ఏదైనా అంతే కదా, ప్రతిదానికి ఒక లిమిట్. ఓకే, మనం ఒక 1-2 అవర్స్ రెస్ట్ తీసుకుని బయటికి వెళ్ళి అప్పుడు మిగతా స్ట్రీట్స్ అవి ఎలా ఉన్నాయి వేరే హౌసెస్ చూపిస్తా. 3:50 ఆల్మోస్ట్ 4 అవుతుంది. -4 degrees ఉంది బయట. -4 ఈ నైట్ అయితే రేపు మార్నింగ్ ఎర్లీ మార్నింగ్ 6కి -15-16 కూడా అవుతుంది. మార్నింగ్ 7కి అక్కడి నుంచి మళ్ళీ సన్నీ డే అయినా సరే మైనస్లో ఉంటుంది. వావ్, ఎటు చూసినా మొత్తం స్నో ఐస్, ఎక్కడ చూసినా వైట్ కనపడుతుంది బాగా. ఇది స్టాప్ సైన్ కంప్లీట్ స్టాప్ అవ్వాలి. ఈ కార్స్ ఇవన్నీ మొత్తం చుట్టూ స్నో అయిపోయింది. ఇప్పుడు వీళ్ళు తీయాలంటే అవంతా డెక్ చేయాలి వాళ్ళు. చెట్ల మీద కింద హౌసెస్ మీద అంతా ఓన్లీ కార్లు వెళ్ళడానికి రావడానికి రోడ్స్ ఒక్కటే క్లియర్ చేసి ఉన్నాయి. ఇంకా మిగిలిన ఏరియాస్ మొత్తం అంతా స్నోతో కవర్ అయిపోయి ఉంది. అసలు ఎవ్వరు, అందుకే జనాలు ఎవ్వరు బయటకు కనిపించట్లేదు, వెదర్ ఇలా ఉంది కాబట్టి. నో కార్స్ కూడా అసలు ఏం తిరగట్లేదు, ఒక్క జనాలు ఎవ్వరు కనిపించట్లేదు బయట. ఇది ఇక్కడ నార్మల్ రోడ్డు, నార్మల్ మెయిన్ రోడ్ లాంటిది మనకి. సరే, దీని మీద కూడా ఎవ్వరు లేడు. ఇక్కడ స్టాప్ సైన్ అటు ఇటు చూసుకుని ఫ్రీగా లెఫ్ట్ తిరిగాలి. రోడ్స్ ఒక్కటే క్లియర్గా కనిపిస్తున్నాయి, క్లియర్ చేశారు. అబ్బా, ఇక్కడ వచ్చాడమ్మా ఒక కారు. ఈ మెయిన్ రోడ్ నుంచి ఫ్రీగా ఎక్కుదాము. స్నో పడితే కంప్లీట్ గా మొత్తం వ్యూ అంతా మారిపోయింది. ఇక్కడ ఫ్రీవేకి మర్జింగ్. మనం హైవే ఎక్కుతున్నామంటే మినిమం ఇక్కడ కనీసం 50 మైల్స్ స్పీడ్ ఉండాలి. ఇక్కడ యూఎస్ లో మొత్తం అంతా మైల్స్ లో కొలుస్తారు, మన ఇండియాలో అయితే కిలోమీటర్స్ కదా. 1 మైల్ అంటే 1.6 కిలోమీటర్. అంటే ఇప్పుడు నేను 50 స్పీడ్లో వెళ్తున్నాను అనుకుంటే దాదాపు 80 కిలోమీటర్ స్పీడ్తో వెళ్తున్నా. 60కి వచ్చేసానంటే 95 వెళ్తున్నా. ఈ రోడ్డుకు ఉన్న స్పీడ్ లిమిట్ 60. హైవే కాబట్టి రోడ్స్ కొంచెం ఇంకా క్లియర్గా ఉన్నాయి. ఎక్కువ ఫాస్ట్గా ఇది క్లియర్ చేస్తూ ఉంటారు, హైవేస్ కదా. సైడ్స్ మాత్రం అవ్వలే, సైడ్స్ తొందరగా చేయరు కాబట్టి. ఇదిగో
నా లాస్ట్ వీడియోలో చెప్పాను కదా ఇలాంటి వాళ్ళ గురించే. వీడు చూసారా, వీడు స్నో పైన రూఫ్ టాప్ మీద అసలు క్లియర్ చేయలేదు. స్నో ఎలా ఉందో అలా వచ్చేసాడు రోడ్డు మీదకి. ఓన్లీ గ్లాసెస్ క్లీన్ చేసుకుని వచ్చాడు. పైన రూఫ్ మీద స్నో మాత్రం అలాగే ఉంది. ఇప్పుడు ఏమవుతుందంటే వాడు స్పీడ్ బ్రేకర్ కానీ సడన్ బ్రేక్ కానీ వేసాడంటే పైన స్నో ఐస్ కట్టేసి ఉన్నదంతా వెనక పడుద్ది, లేదంటే ముందు ఆడు గ్లాస్ మీద ఆడికే పడిపోద్ది. వాడికి ఒక్క నిమిషం ఏం కనిపించదు. ఈ రోడ్డు మీద అంత స్పీడ్గా ఉన్నప్పుడు జరిగితే అది ఖచ్చితంగా ఏదో జరుగుతుంది. అలా బయటకు వచ్చినప్పుడు అందుకే మొత్తం రూఫ్ మీద ఉన్న స్నో కూడా మొత్తం క్లియర్ చేసుకుని రావాలి. అలాంటి వాళ్ళకి దూరంగా ఉండటం బెస్ట్. హైవేస్ చాలా నీట్గా ఉన్నాయి. స్నో అంతా నీట్ క్లియర్ చేశారు కదా, కానీ కింద చాలా తడిగా ఉంది. ఎంత స్నో క్లియర్ చేసినా ఇంకా వెట్గా ఉంది, ఎందుకంటే టెంపరేచర్ ఇంకా మైనస్లో ఉంది కాబట్టి. మీకు కనిపిస్తుంది కదా కింద కొంచెం వైట్గా ఉంది. సో అందుకని ఏం చేయాలంటే కార్కి చాలా డిస్టెన్స్లో వెళ్ళాలి. దగ్గరకంటూ వెళ్ళిపోకూడదు, చాలా డిస్టెన్స్లో వెళ్ళాలి. ఎందుకంటే తొందరగా బ్రేక్స్ వేసినా సరే స్కిడ్ అయిపోతూ ఉంటుంది, ఆగదు. పక్కన ఇదంతా ఫుల్ స్నో. స్నో క్లియరింగ్ వెహికల్ వేరే చోటకి ఎక్కడికి వెళ్తుంది, లేదంటే హైవే చెక్ చేస్తుంది అనుకుంటా. ఇవే స్నో క్లీన్ చేస్తూ ఉంటాయి. ఫ్రంట్ ఉంది దాంతో స్లైడ్ చేసుకుంటూ వెళ్ళిపోతాయి. ఇది నార్మల్ రోడ్డు కొంచెం హెవీగా ఉంది. హైవే అంత క్లీన్ చేయరు కదా. చూసారా, చుట్టుపక్కల పక్కకు వచ్చేసింది స్నో. ఇదంతా ఐస్ లాగా రాయి అయిపోయింది. అది ఎక్కుతుంటే స్పీడ్ బ్రేకర్ ఎక్కుతున్నట్టే ఉంది కారు. ఇవి నార్మల్ రోడ్స్. ఇక్కడ స్పీడ్ లిమిట్ 40-45 అలా ఉంటుంది. చాలా డిస్టెన్స్ లో ఆగాలి మనం. ఇలాంటి కండిషన్స్ లో అసలు దగ్గరికి వెళ్ళిపోకూడదు. మామూలుగానే వీళ్ళు దూరంగా అవుతారు. ముందే ఏమైనా ట్రాఫిక్ కానీ కార్ కానీ సిగ్నల్ లో ఉన్నప్పుడు చాలా డిస్టెన్స్. చూసారా నా పక్కన కారు ఎంత డిస్టెన్స్ లో ఆగాడు. ఫ్రంట్ కార్ మొత్తం కనిపించాలి, ఫ్రంట్ కార్ వెనకాల టైర్స్ తో సహా మొత్తం కనిపించాలి. అది సేఫ్ డిస్టెన్స్. మేము మా హౌస్ దగ్గర పింక్ చేసుకుంటూ అదే మాట్లాడుకున్నాము. స్నో కంట్రీస్ ఉన్నాయి కదా, లైక్ కెనడా, రష్యా, ఇవన్నీ. అవి ఒక ఇయర్ 12 months ఉంటే అందులో ఒక 9-10 months మొత్తం స్నోలోనే ఉంటాయి. అవి చాలా ఎక్కువ పడుతుంది స్నో అక్కడ. మనం దీనికి ఎలా అయిపోతున్నాము, ఆ కంట్రీస్లో వాళ్ళు ఎలా ఉంటున్నారు ఏంటో అని ఆలోచించుకుంటూ మాట్లాడుకున్నాము మేము క్లీన్ చేసే టైంలో. వాళ్ళు ఇంకా రోజు ఇదే పరిస్థితి. వాళ్ళకి బయటకు వెళ్ళాలంటే వాళ్ళు వేయి కార్ అన్ని క్లీన్ చేసుకుని వెళ్ళాల్సిన పరిస్థితి కదా. ఎప్పుడుకో చూస్తారు వాళ్ళ సన్న. అలాంటి కంట్రీస్ చాలా గ్రేట్ అసలు. ఆ పీపుల్ వాళ్ళు అంత స్నోలో ఉండడం అంటే చాలా కష్టము.
అబ్బా ఇక్కడ చూడండి, ఒక ఆవిడ వాళ్ళ పెట్ కుక్కని వాకింగ్ తీసుకొచ్చింది స్నోలో, దానికి స్వెటర్ వేసి. అంత స్నోలో దానికి ఎలా ఉంటుంది ఏంటో అది. ఇప్పుడు ఈ పడిన స్నో అంతా క్లియర్ అవడానికి మినిమం ఒక 15 to 20 days పడుతుంది. ఎందుకంటే నెక్స్ట్ వీక్ కూడా టెంపరేచర్స్ అన్ని మైనస్లో ఉంటుంది. ఈ స్నో అంతా ఐస్ అయితే కూర్చుంది, అస్సలు కరిగే ఛాన్సే లేదు. ఇంకా నెక్స్ట్ 1 month దాకా ఇలాగే ఉంటాయి వ్యూస్ అన్నీ. ఇంకా డ్రైవింగ్ అప్పుడు జాగ్రత్త కేర్ఫుల్గా చేయడమే. మళ్ళీ స్నో పడిందంటే మళ్ళీ ఇంకా దారుణం వర్స్ట్ అయిపోతాయి. ఈ దీనికి ఎలా ఉన్నాయంటే నెక్స్ట్ వీక్ కొంతమంది అంటున్నారు మరి ఇంతలా స్ట్రాంగ్ కాదు కానీ కొంచెం స్నో పడుతుంది అంటున్నారు. అది కూడా దీనికి యాడ్ అయిందంటే ఇంకా పెరిగిపోద్ది. ఓకే, మరి స్నో వ్యూస్ అవి బాగా ఎంజాయ్ చేశారో లేదో నాకు కామెంట్లో చెప్పండి. ఏమన్నా క్వశ్చన్స్ ఉన్నా సరే కామెంట్లో అడగండి, స్నో గురించి ఆన్సర్ చేస్తా. మళ్ళీ మనం నెక్స్ట్ వీడియో కలుద్దాం. బాయ్.